หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ท่านผู้ฟังญาติโยมตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันจั๋นทร์ตี้ 1 เดือนกุมภาพันธ์ พุทธศักราช 2564 เดือน 5 เหนือ แฮม 4 ค่ำ พร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกับรายก๋าน เสียงธรรมแสงอรุณ มาปะกับอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยมต้านสาธุชนตังหลายเป๋นประจ๋ำ ตี 5 เป๋นต้นไป ฮ้องกั๋นลุกปลุกกั๋นตื่น ขอบคุณอนุโมทนาบุญ FM 89.50 บ้านทุ่งเรดิโอ 98.75 คลื่นธรรมะของชุมชนวัดห้วยตองสัก เวียงป่าเป้าเรดิโอ 90.0 อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย FM 100.25 สถานีวิทยุคณะสงฆ์อำเภอฝาง มนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม เสียงธรรมจากวัดจันทร์ 103.50 อำเภอกัลยาณิวัฒนา วิทยุชุมชนคนนาน้อย จังหวัดน่าน 91.50 สีคำเรดิโอ 92.50 อำเภอเวียงสา จังหวัดน่าน สีคำเรดิโอ FM 100.75 เสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน 104.50 สถานีวิทยุวัดฝายหิน เจียงใหม่ น่านฟ้าเรดิโอ 101.75 90.75 วิทยุชุมชนคนเหนือเขื่อน แล้วก็ตี้สถานีวิทยุ 103.50 แดนดินถิ่นล้านนา บ่าเต่าแต่นั้นก็เจริญปอนต้อนฮับสถานีน้องใหม่เนาะ FM 104.75 สถานีวิทยุชุมชนคนต้นน้ำ คนต้นน้ำนี่อยู่ตี้บ้านโป่งน้ำฮ้อน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยป้อสุบิน ป้อสุบิน แสงมณีเนาะ ได้เชื่อมสัญญาณวันนี้วันแรก ตี้วิทยุชุมชนคนต้นน้ำ บริเวณบ้านโป่งน้ำฮ้อน อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย 104.75 องค์กรชุมชนตำบลแม่เจดีย์ใหม่ก็ขอบคุณป้อน้อยสุบิน แสงมณี ตวยได้ฮับสัญญาณ แล้วก็เจิญติดต๋ามฟังตั้งแต่วันนี้เป๋นต้นไป ตี 5 จ๋นเถิง 7 โมง ตี้ FM 104.75 สถานีวิทยุชุมชนคนต้นน้ำ ก็อนุโมทนาตี้ได้มาเชื่อมสัญญาณ นำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ความบริสุทธิ์เป๋นบ่อเกิดแห่งความสุขความสำเร็จตังหลาย ตึงตังโลกตังธรรม ความสุขความบริสุทธิ์ ก็สามารถสั่งสมได้ โดยก๋านหมั่นหื้อตาน ฮักษาศีล เจริญภาวนาตลอดทุกวัน ศรัทธาญาติโยมต้านตังหลาย แล้วก็เป๋นสิ่งตี้เฮาควรจะประพฤติปฏิบัติ ต๋ามกำแนะนำของนักปราชญ์ผู้ฮู้ เฮาก็ถือว่าเป๋นตางรอดปลอดภัยของชีวิตเฮาต้านตังหลาย นำไปสู่ความเจริญรุ่งเรือง นำไปสู่ชีวิตตี้ดี ทันทีตี้เฮาลืมต๋าผ่อโลก เฮาตังหลายก็เกิดมาพร้อมกับความบ่ฮู้ จ๋ำเป๋นตี้จะต้องเซาะแสวงหา เข้าหาผู้ฮู้ ครูบาอาจ๋ารย์มาสั่งสอนแนะนำ เข้าโฮงฮ่ำโฮงเฮียน ศึกษาเฮียนฮู้จากป้อจากแม่ เฮียนฮู้จากคนรอบข้าง แล้วก็ได้เป๋นคนฮู้กับเปิ้นพ่อง บางครั้งผู้ฮู้ได้แนะนำหื้อเฮาปฏิบัติสิ่งต่างๆ แต่เมื่อยังพิจารณาตวยบ่ตัน เนื่องจากเฮานั้นยังบ่ใจ้เป๋นคนตี้ฮู้แต๊ฮู้จริง ก็เลยบ่ได้ปฏิบัติตวย ต่อมาเมื่อเฮาได้พิจารณาใคร่ครวญหื้อดีแล้ว ก๋านปฏิบัติตวยนั้นก็บ่มีผลเสียอะหยัง พิจารณาไปก็น่าจะลองทำต๋ามผ่อก่อน เถิงบ่เจื้อก็เผื่อไว้กั๋นเหนียว ถ้าสิ่งตี้เปิ้นแนะนำไว้เกิดผลดี เฮาก็มีก๋ำไร ถ้าบ่เป๋นไปต๋ามนั้น เฮาก็บ่เสียหายอันใด ถ้าสิ่งนั้นเป๋นสิ่งตี้สำคัญต่อชีวิต แต่เฮาบ่ได้ปฏิบัติต๋ามได้ถูกต้อง บางทีเฮาก็อาจจะตุ๊กข์ทรมาน บ่ว่าโลกนี้โลกหน้า ในสมัยพุทธกาล พระพุทธเจ้าพระองค์ประทานโอวาทแก่ภิกษุผู้บวชใหม่รูปนึ่ง ตี้เกิดความอยากสึก เพราะหลงใหลในสตรีแต่งตั๋วดีงามคนนึ่ง พระองค์สอนว่า ดูก่อนภิกษุ ธรรมดาแม่ญิงหมู่นี้ มีความเล้าโลมป้อใจ๋ด้วยรูปเสียงกลิ่นรสสัมผัส เป๋นมายาหญิง กระทำหื้ออยู่ในอำนาจของต๋น เขาฮ้องว่านางยักษิณี เมื่อฮู้ว่าป้อใจ๋ตกอยู่ในอำนาจแล้ว ก็จะทำหื้อศีลวิบัติ ดังนั้น ภิกษุ เธออย่าหลงใหลยินดีในกิริยาของนางยักษิณี ตี้เธอกำลังทำอยู่ จากนั้นพระองค์ก็ทรงยกนำเรื่องอดีตมาเล่าหื้อภิกษุหนุ่มนี้ได้ฟังดังต่อไปนี้ว่า ในอดีตกาล ตี้เมืองยักษ์ จื้อว่าเมืองสิริสวัตถุ เป๋นตี้อยู่อาศัยของหมู่บรรดานางยักษิณี เมื่อเฮือของป้อก๊าอับปางลง หมู่นางยักษิณีฮู้ว่าเหยื่ออันโอชะก๋ำลังมาเถิง นางยักษิณีตังหลายก็ปากั๋นประดับตกแต่งร่างก๋าย ถือของเกี้ยวของกิ๋นของบริโภค แล้วก็มีหมู่ข้าทาสบริวารแวดล้อม แต่งตั๋วงามดี อุ้มทารกน้อยเข้าไปหาหมู่ป้อก๊า เปื้อหื้อหมู่ป้อก๊านั้นฮู้ว่า อันนี้เป๋นถิ่นของมนุษย์ หื้อสำคัญว่าอย่างนี้ แต่ว่าอาศัยอยู่มาเมิน นางยักษิณีหมู่นี้ก็เจื้อเจิญว่า ยินดีต้อนรับทุกท่านมาสู่หมู่บ้านสิริสวัตถุของหมู่เฮา หมู่ป้อก๊าตังหลายก็ขาดไหวพริบปฏิภาณบ่เฉลียวใจ๋ บริโภคข้าวอาหารไปตี้หมู่นางยักษิณีจัดมาหื้อ เมื่อกิ๋นไปแล้ว หนังท้องตึง หนังต๋าก็หย่อน นอนพักผ่อนสบายใจ๋ นางยักษิณีก็เลยถามว่า หมู่ป้อก๊าตังหลายอยู่ตี้ไหน มาจากไหน จะไปไหน มาเยียะอะหยังกั๋นตี้นี่ หมู่ป้อก๊าก็ตอบว่า เป๋นป้อก๊าก๊าขายตางเฮือ เฮือล่มอับปางก๋างทะเล บ่ฮู้ว่าจะปิ๊กบ้านอย่างใด บ้านเกิดเมืองนอนมีตี้ไหน ปิ๊กไปบ่ถูก ขอหมู่นางตังหลายจ้วยจี๊ตาง บอกหื้อแก่หมู่ข้าพเจ้ากำเต๊อะ นางยักษิณีก็แก้งกุเรื่อง แต่งเรื่องขึ้นมาบอกว่า โอ้ แม้สามีของหมู่ข้าก็ขึ้นเฮือไปจั๊ดเมินเหมือนกั๋น บ่าเดี่ยวนี้เขาก็ไป 3 เดือนแล้ว คงจะโดนพายุใหญ่ปั๊ดเฮืออับปาง จ๋าบ่ดีก็อาจจะจ๋มน้ำต๋ายไปหมดแล้ว หมู่สามีของหมู่ข้าตังหลายก็เป๋นป้อก๊าเหมือนเดียวกับต้าน นะ แล้วก็ข้าเขาบ่าเดี่ยวนี้ก็ขาดหัวหน้าครอบครัว นะ ก็ขอฮับใจ๊ต้าน ขอเจิญพักอยู่ตี้นี่เมินๆ เต๊อะ จ๋นกว่าจะแป๋งเฮือ จ๋นกว่าจะมีใผมาจ้วย จากนั้นนางยักษิณีก็ตางเล้าโลมหมู่ป้อก๊าด้วยมารยาหญิง ป้อก๊าหมู่นี้ก็ติดกับดัก ปากั๋นเข้าเมืองยักษ์ทันที วันนึ่งป้อก๊ากลุ่มใหม่ จ๋ำนวนแถม 500 คน โดยสารตางเฮือมา ก็ปากั๋นมาเข้าใก้เมืองยักษิณี หมู่นางยักษิณีก็เลยไปหาหมู่ป้อก๊ากลุ่มใหม่ ดำเนินก๋านต๋ามอุบายตี้เกยทำมาปกติ หมู่เก่าก็กิ๋น หมู่ใหม่มาก็เอามาแตน เนี่ย ตี้ผ่านมาบ่เกยมีกลุ่มป้อก๊าคนไหนกลุ่มใดรอดจากเงื้อมมือของนางยักษิณีหมู่นี้ กู้ครั้งตี้มนุษย์ใหม่มา นางยักษิณีก็จะเอาหมู่เก่านั้นไปล่ามโซ่ เอามากิ๋นกำคนสองคน เอาไปขังไว้ นะ แล้วก็เอาหมู่ใหม่ยับมาเป๋นสามีครั้งแล้วครั้งเล่า นะ ครั้งนี้ก็เหมือนเดียวกั๋น หัวหน้านางยักษิณีก็หื้อหัวหน้าป้อก๊าเป๋นสามี ส่วนบริวารลูกน้องไล่เลี้ยงกั๋น ตี้เหลือก็จับกู้กั๋นไป ในเวลาเมื่อคืน เมื่อป้อก๊าก่ำลังหลับ นางยักษิณีตี้เป๋นหัวหน้า ก็ลุกขึ้นไป ไปฆ่ามนุษย์ตี้เอาไปขังไว้ กาบกิ๋น ตึ๊ดกิ๋น ฉีกกิ๋น จิ้นกิ๋นเลือดด้วยความเอร็ดอร่อย กิ๋นอิ่มแล้วก็ปิ๊กมานอนกับหัวหน้าป้อก๊าเหมือนเก่าเดิมออน ปิ๊กมานอนเหมือนเก่า ส่วนนางยักษิณีตี้เหลือก็ทำอย่างเนี้ย เมื่ออยู่ไปได้บ่กี่วัน หัวหน้าป้อก๊านั้นนี่ก็มีไหวพริบปฏิภาณสังเกต เอ๊ะ นางยักษิณี อันเป๋นภรรยาของเฮาออกไปตังนอกเยียะหยัง ก็แปลกใจ๋ เมื่อปิ๊กเข้ามานอนแถมครั้ง ร่างก๋ายของนางยักษิณีนี่ก็เย็นผิดปกติ ก็ฮู้ว่า เฮ้อ แม่ญิงตี้นอนตวยเฮานี่ บ่ใจ้คนโลนี่ นะ ร่างก๋ายยังมาเย็นแต๊เย็นว่า ต๋าก็บ่พับเหีย นะ โอ้ เป๋นนางยักษิณีจ๋ำแลงมาโลนี่ ก็เลยกึ๊ดไปว่า เออ แล้วแม่ญิงแถม 500 คนนั้นจะเป๋นคนวะฮะ ก็คงจะเป๋นยักษ์เหมือนกั๋น หัวหน้าป้อก๊านี่ก็เฝ้าสังเกตอยู่ 2 วัน 3 วัน เมื่อฮู้แน่แล้วว่าตั๋วเองอยู่ในอันตราย สืบมาชัดเจนแล้ว โดยตี้หมู่ป้อก๊าตังหลายก็บ่ฮู้ว่าพญามัจจุราชอยู่ข้างๆ ตั๋วเก่าอะ นอนข้างๆ ความต๋าย ป้อก๊านี่ก็กึ๊ดจะหาวิธีหลบหนี ตกมาเจ๊าหัวหน้าป้อก๊าเดินไปอาบน้ำล้างหน้ากับหมู่บริวาร แล้วก็บอกหื้อบริวารของตั๋วเก่าฮู้ว่า อันเนี้ยสูเขาตังหลาย แม่ญิงตี้เฮาอยู่เฮากิ๋นนี่นะ ตี้เฮากิ๋นเฮานอนตวยนี่นะ บ่ใจ้เป๋นคนนะ บ่ใจ้เป๋นมนุษย์เน่อวะ เป๋นนางยักษ์วะ บ่าเดี่ยวนี้หมู่ยักษ์มันก่ำลังจะมาหักคอหมู่เฮานะ ถ้ามนุษย์หมู่ใหม่มานี่ หมู่เฮาหมู่เก่านี่จะก๋ายเป๋นอาหาร หมู่เฮาควรปากั๋นหนีปะ นี่ ป้อก๊าคนนึ่งก็เจื้อกำหัวหน้า อันนี้ก็แหมคนนึ่งก็บ่เจื้อ แบ่งกลุ่มกั๋นนี่ กลุ่มนึ่งก็เจื้อ แหมกลุ่มนึ่งก็บ่เจื้อนะ กลุ่มตี้หลงใหลในภรรยา ก็บ่เจื้อว่าแม่ญิงตี้อยู่ตวยนั้นเป๋นยักษ์ บ่ยอม บ่ยอมตี้จะหนี บ่ยอมตี้จะหลบหนีไปกับหัวหน้า สมัยนั้นโพธิสัตว์เจ้าของเฮาถือกำเนิดเป๋นม้าวลาหก ม้าวลาหกนี่ อย่างกับม้าอัศนัยนี่เนาะ เป๋นม้าขาว ม้าสีขาว ขาวปอดเลย เน่อ เหมือนกับฝ้ายเลย เหมือนกับนุ่นกับฝ้าย เหมือนกับงิ้วเลย ขาวปอด โอ้ มีฤทธิ์เน่อ ม้าวลาหกโพธิสัตว์นี่ เหาะเหินเดินอากาศได้ ม้าวลาหกนี่อยู่ในป่าหิมพานต์ปู้นนี่ แล้วก็เหาะมาตี้เกาะนี้ เปื้อจะมากิ๋นข้าวสาลีตี้เกิดขึ้นเองต๋ามเปือกตม จากนั้นก็เหาะปิ๊กไปป่าหิมพานต์ต๋ามเดิม ก่อนตี้ม้านี่จะปิ๊กเนี่ย ม้าวลาหกนี่จะฮ้องสามเตื้อ ฮ้องเป๋นภาษามนุษย์ เปิ้นเอิ้นสามเตื้อ ฮ้องสามเตื้อว่า ใผจะไปตวยข้าพเจ้าพ่องก่อ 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 อี้นะ หมู่ป้อก๊าตี้ได้ยินเสียงม้าอู้เป๋นภาษามนุษย์ ก็มีความยินดีเนี่ย ขอความจ้วยเหลือ อู้ ข้าพเจ้าขอไปตวย ขอปิ๊กตวย ม้าโพธิสัตว์เจ้าวลาหกก็หื้อความจ้วยเหลือ มันแล้วแต่บุญเนาะ คนตี้บ่มีบุญก็บ่ได้ยินนะ นะ อะหยังบ่ฮู้ ภาษาหยังบ่ฮู้ บ่ได้ยิน ด้วยความกรุณาของโพธิสัตว์เจ้าก็หื้อป้อก๊าหมู่นี้ขี่หลังไปพ่องก่อ